จ้า สำบายดีสู่ผู้สู่คน มื้อนี้ก็มื้อสุดท้ายเนาะจ้า งานกฐิน บ่ว่าแต่วันลอยกระทง มื้อนี้ลูกหลานมีเคราะห์มีเข็ญ มีกรรมมีเวร ก็ไปพากันไปลอยกระทง ปล่อยความทุกข์ความลำบากไปนำแม่น้ำคงคา ตัวนี้ก็อยู่ที่ความเชื่อศรัทธาลูกหลาน มื้อนี้ย่าก็บ่มีหยังสิเว้าหยังหลาย ก็ขอให้เฮงให้ปัง มื้อนี้เป็นวันพระ ย่าก็อยากให้เอฟซีสู่ผู้สู่คนที่ติดตามช่องของย่านาคีบารมีนำโชคเนาะจ้า ก็ขอให้โชคโชคมั่นหมานสู่ผู้สู่คน ให้เฮงให้ปัง ย่าก็สิมาปล่อยลาวบวกน้อยเนาะจ้า ก็ขอให้สู่ผู้สู่คนติดตาม ถ้าผู้ใดมักก็จัด ผู้ใดขัดก็ผ่าน ตอนนี้ย่าก็บ่ได้สนับสนุนการพนันทุกประเภท เป็นเพียงแนวทางให้ลูกให้หลานสู่ผู้สู่คนเด้อจ้า เอา ย่าก็สิได้ปล่อยเลขน้อยบวกลาวเด้อจ้า เดี๋ยวย่าสิให้เบิ่งจ้า มื้อนี้ก็อยู่วัดคือเก่าล่ะค่ะ บ่ทันได้กลับบ้านอยู่ เอา อันนี้คือลาวบวกน้อยเด้อจ้า แต่ย่ามื้อนี้ย่าก็มักไปที่ 63 54 เลขสามตัวก็ 563 730 ให้ลูกหลานพิจารณาจ้า เอา ย่าก็บ่ขอเว้าหยังหลาย ก็ขอให้เอฟซีสู่ผู้สู่คนโชคโชคมั่นหมานเด้อจ้า ให้เฮงให้ปัง ตอนนี้ก็อยู่วัดคือเก่า บ่ทันได้กลับบ้านจ้า บำเพ็ญภาวนา ก็ขอให้รวยๆ เฮงๆ ย่าก็ขอจบไลฟ์สดเพียงแค่นี้ ก็ถือว่า สวัสดีค่ะ